ศัตรู๋ตั๋วฮ้าย เตียวต้องพายเล็งหัน รีบพายผันเข้าใก้ ยับเอาใส่ถุงป๋า รีบไกลกราบ่จ๊า ลัดข้ามป่าดงดอน สู่นครเวียงกว้าง มีจื้ออ้างว่าปาราณสี ส่วนเจ้าบุญมีนั้นเล่าฮ้อน ไม่เอาเครื่องก๋า ย้อนเขาเขข้าค่ำค่า ตี๋นย่ำหน้าและหลัง เป๋นตุ๊กขังบอดน้อย น้ำต๋าย้อยหลั่งไหล เจ้าอดใจ๋นักโสด บ่หื้อคิ้วโขดมาปาน ก๋านโกธาหารไม่เดือดมาบังเกิดในใจ๋ เฒ่าจังไรใบ้บอด จักถูกกูตอดเป๋นผี บ่เป๋นดีสักหยาด ศีลสะอาดดวงใส เตี้ยงขาดไปด่างพร้อย ได้ต่ำก้อยเครื่องก๋า เหตุนั้นนาตั๋วเฮาควรบรรเตา อดไว้บ่โขดไหม้เครื่องขี แม้นเขาจักตี๋หรือฟาดด่า จักขาดใจ๋ต๋าย คันตี๋หลายอดกลั้น บ่ด่วนสั้นโกธา เอาเมตต๋าเข้าโผด หื้อคิ้วโขด หื้อคิ้วโขดหนีหาย กรุณาหลายจุเมื่อ ใจ๋ใฝ่เอื้อยินดี อุเปกขามีล้ำเลิศ ปาหื้อเกิดเจอเฮยบาน บุญสมปานจ้วยก้ำ ได้ล่วงล้ำอนตราย ปารมีหลายเลิศแล้ว ได้นั่งแต้นแก้วเป๋นสัพพัญญู ส่วนหมองูบอดใบ้ กระตำบาปไม่เหลือหลาย ก๋านมันต๋ายจิตขาดสติวิปลาสเววน ก็เอาต๋นไปหมกไหม้ตี้ลุ่มใต้อเวจี เป๋นตุ๊กขีไม่เดือด จะอยู่บ่เหือดคืนวันนั้นแลนา แถมประก๋านนึ่งใส่ คนน้อยใหญ่ญิงจาย โลภะหลายเกิดต้อง ในแห่งห้องสันดาน มันเป๋นมารตั๋วฮ้าย หลงอยู่ข่ายอนา เยียะปาลาบอดใบ้ โลภะอยากได้ของเขา หลงมัวเมา หลงมัวเมาบ่ขาด ตัณหาปาดบังอำ ตกอยู่ลำต่ำใต้ ไฟเอาไหม้เผาใจ๋ ได้หลงใหลค่ำเจ๊า ฮ้อนไม่เอาคืนวัน ไฟบ่มีควันแต่ใส่ แต่ฮ้อนไหม้เหลือแฮง ถ่านไฟแดงว่าฮ้อนนัก หน่วงคอนเหลือหลาย ถูกต้องก๋ายคนเฮาฮ้อนบ่เบา นักแก่หากฮ้อนแต่หัวตี๋ เอายาดีเข้าใส่ ฮ้อนแสบไหม้ก็หนีหาย ส่วนตัณหาหลาย อยากได้ฮ้อนเอา เล่าตั้งแต่เก๊าหัวตี๋ จุ่งไล่หนีกิเลสตั๋วเก๊าเหตุตัณหา บ่หื้อมาอยู่ใก้ เผาเอาไหม้ปายใน ก๋านมารจังไรตั๋วถอยมาจ่องหอยในต๋น จิตกังวลอยากได้จุ่งเฝ้าไล่หนีหาย กั๋นตัณหาหลาย เกิดต้องได้แห่งห้องหัวใจ๋ รีบเร็วไวห้ามไว้ อย่าหื้อได้มีมา นักปราชญ์จ๋ากล่าวแก่ว่า เฮาผาบแป๊ใจ๋ตั๋ว บ่เมามัวหลายหลาก ได้ป๊นจากตางผาน แถมประก๋านนึ่งใส่ คนน้อยใหญ่ญิงจาย โมหะหลายถูกต้องในแห่งห้องอินทรีย์ ใจ๋บ่ดีปั่นบาปาเป๋นฝ้ามัวดำ บ่หันธรรมวิเศษ ย้อนกิเลสบังต๋า ไฟตัณหากำเศร้า ราคะเอาเต็งใจ๋ จักอยู่ไหนก็มาลุ่มร้อน นักหน่วงคอนนำหนา ดอยปัปปตานั้นใส่ จักเปียบได้หรือมี พระมุนีต๋นวิเศษ จี้แจ้งเจตหันไกล เตสนาไขกล่าวแก่ หื้อผาบแป๊ตั๋วมัน หื้อได้ผันมุ้ยมอด บ่หื้อรอดคืนมา โลภะหนาถ้วนถี่ มาหุ้มหีใจ๋เหนียว ใจ๋นั้นเหลียวอยากได้ ของน้อยใหญ่เข้ามา จุ่งมีศรัทธายังเจื้อ ใจ๋ใฝ่เอื้อยินดี เข้าของมีสละออก เอาธรรมฟอกภายใน หื้อตานไปจะใจ๋ ผาบแป๊ไขว้ศัตรู อันมาจูมากหนา หื้อมันกว่าลานี ราคะมีหลายแหล่ มารุมแผ่ในใจ๋ ไล่หนีไกลบ่จา อย่าได้มาเป๋นข้าตั๋วมารนา ตัณหาหวั่นจ่องหอย จักต่ำก้อยเครื่องขี่ ราคะมีถอยไร ก็จักได้เครื่องกา กั๋นโกธาคิ้วโขด บุญบ่โผดปันหมาย โตสะหลายมาเข้า จักมืดเศร้ามัวดำ โมหะนำลิ่งคอน จักลุ่มร้อนเป๋นไฟ ควรหนีไกลอยากไกล บ่หื้อมันได้มาหาแลนา ตัสสะมา สาธะโว เหตุนั้นไส้ คนน้อยใหญ่ญิงจาย แม้นใจ๋หมายใฝ่หอย ได้จื้นจ้อยสวัสดี ได้สุขีจาติหน้า หรือต๋ายจากนี้เมืองคน ไปเกิดบนจั๊นฟ้า จุ่งอดโขดกล้าโกธา แม้นมีคนมาว่าฮ้าย บ่ตอบสายแตนกำ แม้นเขากระตำไม้หมาด มาตื้นญาติบุบตี๋ ก้อยอดอยู่ดีเตี้ยงมั่น บ่ไหวหวั่นเววา แม้นตัณหาโลภร้าย เกิดอยู่ใค่ตั๋วเฮา จุ่งบรรเตาอดได้ อย่าหื้อได้มาผ่าน แถมประก๋านนึ่งไส้ คนโลกใต้จายญิง จุ่งคะนิงเว้นขาด บ่ไหม้หมาดมัวดำ เว้นจากกรรมตังห้า บ่ไหว้หน้าไปหา จักใค่จากกล่าวอู้ หื้อได้อยู่กองศีล เป๋นอาจิณกึ๊ดฮอด บ่ละตอดสัจจัง เวอมตังนั้นไส้ บ่หื้อได้ผิดพลาด จักใค่ปานกล่าวจี้ บ่สัปปะริหายกำ สัจธรรมมันเตี้ยง บ่บิดเบี่ยงไปมา ใค่ขีญากล่าวถ้อย กำอ่อนอ้อยจะหวาน บ่จะหันสวกกรา บ่จะฆ่าตัดกำ จะเป๋นธรรมจุเมื่อ ใจ๋ใฝ่เอื้อตางบุญ ฮู้ยังคุณป้อแม่ เมตต๋าแผ่ยินดี จักสุขีจื้นจ้อย บ่ต่ำก้อยเครื่องกา ก่อนมรณะมวยม้างจากตี้กว้างโลกา บุญจักปาไปเกิดตี้ผาเสริฐเมืองบน หรือเกิดเป๋นคนไปนา บ่ต่ำจ๊าเครื่องกา รูปโสภาองอาจ บ่มีพยาธิมาแฝง เตจะแข็งหลายหลาก ปาป๊นจากตางผ่านได้สำราญค่ำเจ๊า บ่โศกเศร้าเครื่องกา นักปราชญ์จะกล่าวแก่ว่าเฮาผาบแป๊มารภัย แป๊จังไรกระหยาบ อันว่าผาบในตน เป๋นมงคลล้ำเลิศ ปาหื้อเกิดสวัสดี ได้สุขีจาตินี้ บ่มีตี้สังกาก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียะสังวรรณนาวิเศษ จาฮ้องเหตุธรรมเตสนา ชยคาถา ก๋านชนะตั๋วเอง ประเสริฐสูงสุด มูลศรัทธา มวลหมู่ดักฟังอยู่แต่เก๊า ตราบต่อเต้าฮอดเถิงปลาย โรคาหลายเมื่อยไข้ อย่าได้มาใกล้อินทรีย์ เงินคำมีหลายแหล่ ขอดูดด้างแผ่เตตาน สุขสำราญเตี้ยงเต๊า ตราบต่อเฒ่าชรา จุคนคนก็มีแลนา ก็บังคมสมเร็จเสด็จ ก็วันนี้ได้นำเอาพระธรรมเตสนา ชยคาถา เรื่องก๋านชนะตั๋วเก่า ชนะตนเอง เป๋นสิ่งตี้ประเสริฐสุด ญาติโยมตังหลายฟังแล้วก็เก็บแกะกรไกเอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเนาะ ก็ในเฟซต๋อนนี้ก็มีคุณโยมชมจันทร์ แล้วก็มีต้านอาจ๋ารย์ ต้านมหาสมชาติ วัดหนองยาว ก็กราบถวายความเคารพอาจ๋ารย์เนาะ เปิ้นก็เตสน์ม่วนเนาะ วันนี้เข้ามาลักฟังตุ๊ลุงในวังตวย ก็เป๋นก๋ำลังใจ๋ ญาติโยมตังหลาย ธรรมเตสนาตี้อาตมาภาพตุ๊ลุงได้เตสน์จบไป ชนะอย่างอื่นอย่างใดยังบ่เต้าชนะใจ๋ตั๋วเก่า บ่เต้าชนะตั๋วเอง นี่อย่างตึงเป๋นอย่างอั้นตุ๊ลุง ตึงวันตึงวันนี้ เพราะกิเลสตี้มันเข้ามา ตางหู ตางต๋า อย่างตี้เปิ้นว่า ต๋าหันก็เกิดตัณหา แต่บ่แต่โยมตังหลายลองผ่อ เฮาอยู่บ้าน เฮาบ่ฮู้บ่หัน บ่ได้ไปหั้นไปนี่ บ่หันหยัง มันก็บ่มีหยังใค่ได้หรอก ลองสมมุติไปห้าง ไปแอ่วหั้นแอ่วนี่ อย่างอี่ป้ออี่แม่ ป้อขาวแม่ขาวเฮานี่ เวลาไป หยังก็ ไปกิ๋นไปตานนี่นะ ถ้าหันเปิ้นขายเสื้อขายผ้านะ มันตึงหล่อใส่ หล่อใส่หรอก จะหลาย ว่าศรัทธาวังสิงห์คำ อันนี้ก็เหมือนกั๋นนะ อันนี้บ่ได้เล่าเปิ้นนะ เอามาอู้ในตางตี้ดี อันเนี้ยถ้าเป๋นภาษาธรรมะ เปิ้นฮ้องว่าตัณหา ต๋าหันเกิดตัณหาทัน เน่อ ก็โขดมานี่นะ หื้อนับ 1 เถิง 10 ถ้ามันเถิง 10 นับต่อไปจ๋นเถิง 100 เถิง 1000 นี่อย่างเปิ้นเถิงหื้อเฮาฝึกนับ ก็เพราะว่าหื้อจิตใจ๋เฮามันเยือกเย็น หนึ่ง สอง มานั่งบ่ะ เออ อี่ป้อมันยืน เออ เป๋นหยัง ป้อมึงนั่ง มันรอดไปละ เดี๋ยวอี่ป้อ อี่แม่มันด่าอี่ป้อแหมเมาะ มันใหญ่ๆ มันนั่งว่ามันยืน มันนั่ง เออ เป๋นหยัง ป้อมึงยืน มันรอดวางขาไปปุ้นละ อันเนี้ยเปิ้นข่มได้ ลองมันข่มบ่ได้กะ หา มันเยียะหยัง มันด่าป้อมึงใหญ่ๆ ไปเยียะหยังหื้อมัน ก็เดี๋ยวไปถามละ ต่างอย่างละ กูติ้วผมมึง ตบมึง เตะ เรียบร้อย เป๋นเรื่อง อันเนี้ยพยายามข่มความโกรธ ความโลภ ความโกรธ ความหลงต่างๆ จะไปหื้อมันมีอำนาจในเหนือจิตเหนือใจ๋เฮาล้ำไป ข่มไว้เหียพ่อง แล้วก็โดยใจ๊ธรรมะ คือมีเมตตาธรรม พรหมวิหารธรรมสี่ เมตตา กรุณา มุทิตา อุเบกขา จ้วยเหลือกั๋นไป สงเคราะห์กั๋นไป คนเฮาถ้าโขดนี่ มันตึงมีอะ หน้าดำหน้าแดง มันบางเตื้อก็เป๋นยักษ์ บางเตื้อก็เป๋นสะปะ ถ้าโขดนี่นะ มันออกมาได้หมด ข่มจิตข่มใจ๋ ยิ่งกำอู้กำจ๋า เวลาโขดจะไปอู้อะหยังออกไป ทั้งๆ ตี้บางเตื้อเยียะดีมาตลอด อู้กำเดียวเต้านั้นนะ ด้วยความโขดนะ พลาดไปหมด เปิ้นอย่างตี้พลเอกชาติชายเปิ้นว่า กำอู้ ก่อนเฮาจะอู้นะ เฮาเป๋นนายมันอยู่ มันอยู่ในปากอยู่ มันบ่ออกมาเตื้อ แต่พอมันผดจดออกไปโดดปุ๊บนี่นะ ถ้าดีก็ดีไป ถ้าบ่ดีก็จบข่าว บางเตื้อคบกั๋นมาได้เป๋นจ๊าดเมิน เออ อู้กั๋นผิดหูกั๋นน้อยเดียวบ่ดาย แสลงใจ๋กั๋น เลิกกั๋นไปเลย เพราะนั้นหื้อมีสติสัมปชัญญะ กำกับตนกำกับตั๋วอยู่เสมอ ก่อนตี้จะทำ จะพูด จะคิด จะอู้ จะจ๋า จะเยียะหยังก็จ้าง หื้อมีสติกำกับเน่อ นะ ชนะตั๋วเก่าเนี่ยประเสริฐสุดอะ บ่ต้องไปผ่อคนอื่นนะ มันเป๋นใยจ้างเขาเต๊อะ แต่เฮาชนะตั๋วเฮาคือ บ่อิจฉาต๋าฮ้อนใผ บ่โขดบ่เกียดใผ เอาศีลเอาธรรมเป๋นสรณะเป๋นตี้เปิ้ง กิ๋นไปตานไป สงเคราะห์คนข้างเคียง เปิ้นมีก๋านมีงานจ้วยไป ใผจะว่าจะใดจ้างเขา อย่างตี้ธรรมครูบาเปิ้นว่า ว่าดีจ้างเต๊อะ ว่าเซอะจ้างเขา คะแนนศีล คะแนนใจ๋เฮาศีลธรรมเตี้ยงมั่น มันด่าเฮาเป๋นควาย เอามือลูบหน้าผาก เออ เขากูก็มีลูก กูบ่ใจ้เป๋นควาย มันด่าเฮาเป๋นหมา เป๋นหมู ซ้ำผ่อ เป๋นวอกเป๋นก้าง ซ้ำผ่อหางบ่มี เออ เฮาก็บ่ใจ้ลูก เฮาเป๋นคน นะ ถ้าอดได้อี้นะ โอ้ บ่ต้องกั๋ว ตึงมีเรื่องมีราวหยัง แต่เถิงวันตี้มันเป๋นเรื่อง แม้กระทั่งบีบแตรรถใส่กั๋นบ่ดาย ก็เป๋นเรื่อง ตี้เฮาผ่อข่าว ผ่อข่าวนะ อันเนี้ย คือไปยึดตั๋วยึดต๋น เปิ้นก็ขับ เฮาก็ขับ รถทั่ว ถ้าทั่วโลกก็ทั่วประเทศเนี่ย ปะโถ โถ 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 มันจะมีเฮาคนเดียว บางครั้งมันก็กระทบกระทั่งกั๋น แปงใจ๋ร่มๆ อย่างเขาว่า ใจ๋เย็นๆ ใจ๋ร่มๆ ก้อยๆ อู้ ก้อยๆ จ๋ากั๋น ก็จะดีขึ้น ฝากไว้เน่อ กับญาติโยมตังหลาย ชยคาถา ชนะตนเองประเสริฐที่สุด ตี้นำมาเตสน์ฝากฝังกับสาธุชนญาติโยมในเจ๊าวันนี้ เวลาก็โวย ก็เดี๋ยวก็จะหมดเวลาแหม แต่ว่าก็เสี้ยงไปละวัน อะหยังก็บ่ได้ละ แก้อะหยังก็บ่ได้ วันนี้ก็ต้องปรับปรุงใหม่ ก่อนตี้จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋ากั๋นวันนี้ ก็ขออนุโมทนาขอบคุณเน่อ กับสาธุชนญาติโยม มหาอุบาสกอุบาสิกา เศรษฐีใจ๋บุญ นายทุนใจ๋ดีทุกท่าน โดยเฉพาะแล้ว ดังตี้ตุ๊ลุงได้แจ้งไปตะวา โดยตางวัดวังสิงห์คำมีโครงก๋าน ในก๋านตี้จะปิดทองสารูปหลวงป้อพระเจ้าตันใจ๋ สารูปของต้านครูบาเจ้าศีลธรรม ศรีวิชัย สิริวิชโย สารูปของหลวงป้อพระมงคลเทพมุนี หลวงป้อสด แล้วก็สมเด็จพุทธาจารย์โต พรหมรังสี หลวงปู่ทวด ตึงหมดตึงมวลนี่ จะใจ๊งบประมาณ 400,000 กว่าบาท ก๋านนี้ได้รับเมตตา อนุเคราะห์จากมหาอุบาสกอุบาสิกา ผู้ใจ๋บุญใจ๋กุศล อันประกอบไปด้วยคุณโยมปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ มหาอุบาสกอุบาสิกาผู้ทำนุบำรุงก้ำจุนพระพุทธศาสนา ตี้วัดวังสิงห์คำ เป๋นศรัทธาอุปถัมภ์วัดวังสิงห์คำนี้ ก็ด่านแรกเปิ้นเป๋นเก๊าเป๋นกั๋นหื้อ 100,000 แล้วก็ต่อๆ มาญาติโยมศรัทธาเฮาก็หื้อฮอม เพราะว่าต้านเจ้าได้แจ้งความจำนงว่าจะขอเพิ่มเติมในส่วนตี้เหลือแถม 200,000 บาท โดยจะถวายในวันเกิดของศรีภริยา คือโยมปี้ทัศน์พิชา หรือแม่เลี้ยงนาง ในวันตี้ 13 แถม 200,000 บาทถ้วน รวมเป๋น 300,000 อันนี้เฉพาะในส่วนตี้ปิดหลวงป้อต้านใจ๋นะ เมื่อก่อนนั้นปิดบนวิหารเปิ้นก็ฮอม 4-500,000 นะ ก็นับว่าเป๋นมหากุศล อันเนี้ยเปิ้นว่ากำพร้ากำผายยิ่งได้ เปิ้นมีอยู่แล้ว เปิ้นกิ๋นเปิ้นตาน เปิ้นก็ได้มาเรื่อยๆ ก็เป๋นตั๋วอย่างของญาติโยมศรัทธาเนาะ ขออนุโมทนากับโยมธนวัฒน์ หรือว่าป้อเลี้ยงบุญส่ง สุสิงห์คำ แม่เลี้ยงนาง ศรีภริยา มหาอุบาสกอุบาสิกา ผ่านตางรายก๋านนี้ตวย นอกจากนั้นอนุโมทนาบุญขอบคุณกับสาธุชนญาติโยมตี้ได้ร่วมเป๋นเจ้าภาพเนาะ สมทบร่วมกั๋น ต๋อนนี้ก็เกือบจะได้ปิดบุญแล้วเนาะ ตาง FC แฟนรายก๋านตางเฟซบุ๊กก็ดีเนาะ ตี้ฟังอยู่ ดูอยู่ ก็มีเจตนาใค่ร่วมเป๋นเจ้าภาพปิดทองพระเจ้าก็ร่วมได้เนาะ แผ่นละ 9 บาท แล้วก็นอกจากนั้น ปี๋ใหม่นี้ก็ได้จัดทำไม้ก๊ำสะหลี ก๊ำโจคจะต๋า เสริมบารมีปี๋ใหม่ ดังตี้เฮาได้ปฏิบัติกั๋นมา เป๋นฮีต เป๋นประเพณี ต้านผู้ใดมีเจตนาศรัทธาจะปู๋จมปู๋จา ต๋อนนี้ก็เหลือแถมบ่นักแล้วเนาะ เพราะมีญาติโยมก็เข้ามาร่วมเป๋นเจ้าภาพเรื่อยๆ แต่ว่าขอบคุณอนุโมทนาป้อสุรินทร์เสวยราช แม่สุบินมีแก้ว นายธรรมรัตน์มีแก้วเนาะ ร่วมเป๋นเจ้าภาพทำบุญไม้ก๊ำสะหลีหนึ่งต้น แล้วก็ทำบุญปิดทองหลวงป้อพระเจ้าตันใจ๋ ทำบุญตานทราย รวมตึงหมดตึงมวลเป๋นจตุปัจจัยอยู่ 1,200 บาท ขอบคุณกับโยมแม่อำภา เสวยราช อันนี้ร่วมปิดทองพระพุทธเจ้า พระพุทธรูป 100 บาท แล้วก็เป๋นเจ้าภาพไม้ก๊ำสะหลีหนึ่งต้น ขอบคุณกับสาธุชนตี้ร่วมบุญกุศลตวย แม่มาลี พาโพ บ้านเบ้อ ร่วมเป๋นเจ้าภาพหนึ่งเล่ม ก็ฮับกั๋นไปเรื่อยๆ เนาะ ใผจะร่วมโมทนาบุญ เอาละเนาะ เวลาใก้จะหมดละ วันนี้ลิงก์สัญญาณไปนัก เผื่อญาติธรรมญาติโยมใค่อู้ใค่จ๋ากับตุ๊ลุงก็เข้ามาได้แล้วเนาะ 081 783 6540 081 มันตึงมีใผเต้าใผตัน ใผตึงบ่ตัน ไอ้บิว ก่ำลังประกาศจื้อยังหมด แต่ก่ำลังนอนกอดโทรศัพท์ไว้กับไอ้บิว อ้าว เจริญปอน ตั้งใจ๋ตุ๊ลุงครับ ถ้าจะกอดโทรศัพท์ขึ้นหุ้งอย่าก่ะไอ้ โอ้ย ตุ๊เจ้านี่อยู่ในใจ๋ผมเสมอครับ โอ้ เอาห้อยคอตวยก่ะ ตุ๊เจ้านี่เป๋นตี้เปิ้ง เป๋นตี้สรณะตี้ของผมเลยครับผม สาธุ ไหว้สาครับ อนุโมทนา ขอบคุณ แซวกั๋นเล่นยามเจ๊า เฮ้อ บ่ากองประกาศราย อันนี้ให้เปิ้นเมมไว้หมดเนาะ บ่ากองเปาะ คือบ่ตันไอ้เบี้ยหมด อ้าว ใผจะเป๋นบุคคลตี้สอง รายตี้สอง ป้อเลี้ยงตกอันดับบ่ตันไอ้เบี้ยสักเตื้อ เจริญปอน มันเท้าหอมเดียวกั๋นนะ เอามา เอาแต่องค์สององค์ มันจะวิจิตรปูนขึ้นอย่างเวลาขาดเวลาอย่างนี้ครับ เออ นั่นก่ะ เดี๋ยว ก็ยังทำบุญได้งามนะ แต่เอาหอมเดียวกั๋นได้งามอะครับ สาธุ ได้ กั๋นว่า โทรไปเช็ค ก็เดี๋ยวจะแจ้งหลังไมค์เนาะ บุญรักษาให้นะครับ สาธุ อนุโมทนากับป้อเลี้ยงเนาะ มีเป้าไป บุญรักษาพระธรรมพระสงฆ์แก้ธรรมการนะครับ สาธุ สาธุ อนุโมทนา ขอบคุณกับโยมปี้อ้ายธนวัฒน์ สุขสิงห์คำ ได้เข้ามาร่วม อ้าว เจริญปอน ป้อหนาน ไหว้ ไหว้สาครับ ตุ๊ลุงครับ เอ้า ว่า ติดต๋ามแล้วฟังประจ๋ำ แล้วก็ชัดเจนดีครับ ม่วนดีนะครับ สาธุ เป๋นแนวอกแนวใจ๋ดี สาธุ อนุโมทนา ครับ บุญฮักษาเน่อ ครับ เจริญปอน ขอหื้อตุ๊ลุงอยู่ดีมีสุข อายุมั่นยาวนะครับ สาธุ ไหว้สาครับ ป้อหนานประเสริฐจากนาน้อย อ้าว เจริญปอนจากเวียงป่าเป้า ใผเอ่ย เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า อ้าว ว่า แม่เวียงป่าเป้า อันบ้านทั้งสาม โยมแม่ขมูลเจ้า สาธุ โอ้ ท่านเทศน์เข้าใจ๋ดีเน่อ เจ้า ต้อมกั๋นทำละ เจ้า เจ้า วันนี้แหละเจ้า กี่บาทวันนี้ 5 บาทเจ้า สาธุ 5 บาท เจ้า เจริญปอนเน่อแม่เน่อ เจ้า สาธุ จากบ้านห้างต่ำ เวียงป่าเป้า เจียงฮาย แม่ขมูล ขอบคุณอนุโมทนาเน่อ วันนี้ป้อหนานประเสริฐจากนาน้อยมาแล้ว ป้อบุญธรรมยังบ่มาเตื้อเน่อ ฟังแล้วกะ ก้ายตุ๊ลุงระบุ สองสามเจ้าละ บ่หันเข้ามาหรอก ขอบคุณทุกเสียงทุกสาย เอา ใผจะอู้ตวยตุ๊ลุงเข้ามา 0817836540 0817836540 วันตี้ 30 บ่ลืมเน่อ ตี้ 30 เมษา เจิญเน่อ ไปร่วมสุมาคารวะครูบาอาจ๋ารย์ตี้สถาบันธรรมภิวัฒน์ บ้านสบเติ๋น ตำบลสบปาด อำเภอแม่เมาะ จังหวัดลำปางเน่อ ญาติธรรมเฮาไปฮ่วมกั๋น ใผจะร่วมเป๋นเจ้าภาพสังฆตานกับต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็แจ้งความจำนงได้เน่อ ชุดละ 1,500 บาท เจริญปอน กราบนมัสการครับ จากตางใดเอ่ย จากลำปางครับ หลวงป้อ ท่านพระครู ลำปางหนาบ่ ลำปางหนา ว่าได้ ก็ตื่นเจ๊ามาก็ฟังธรรมะ ก็ถือว่าเป๋นยาอายุวรรณะ ทำหื้อคนเฮามีจิตใจ๋สงบดี แถวบ้านผมก็เจ๊าๆ ก็เปิดกั๋น โอ้ ดีละ โมทนาสาธุ ครับ อย่างน้อยก็เยาวชนคนรุ่นหลัง ลูกหลานก็ได้ชักนำเข้ามา เพื่อจะได้ซึมซับเข้าไปในด้านจิตใจ๋ของเขาเนาะครับ โอ้ ผมตางลำปางเดี๋ยวนี้ก่ำลังติดต๋ามต๋ามเตยกั๋นนักเด้อ ท่านพระคุณเด้อ สาธุ อนุโมทนาเน่อ ครับ ผมขอสุมานะครับ อยู่ ท่านพระครูอยู่วัดหยังนะครับ โอ้ ติดต๋ามตลอด ตุ๊ลุงอยู่ ครับ วัดหยังยังบ่ฮู้เตื้อ ผมเพิ่งเป๋นวันแรกครับ ตี้นี่ก็บ่ได้มา เป๋นครั้งแรก แล้วก็ อ๋อ โทร นึกว่าฟังตลอดอีก อยู่ แต่บ่ได้ ฟังเน่อ ตุ๊ลุงอยู่ในวังก่อนนะ มันจะอยู่บ้านนอกคอกนานะ ครับ ครับ ฮู้ตี้ก่อน วังสิงห์คำ เปิ้นมั่นก่อไว้แล้ว อ๋อ วัดวังสิงห์คำนะ วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ อ๋อ ว่างก็มาแอ่วเน่อ ครับ สาธุ อนุโมทนาเนาะ วันนี้ อ๋อ เดี๋ยวแบ่งหื้อเปิ้นฮู้หลายเนาะ ครับ ขอกราบนมัสการด้วยความเคารพครับ สาธุ ปี้น้องลำปางหนา สาธุเน่อ ฮัลโหล อ้าว ฮัลโหล ฮัลโหล ว่าไง อ้าว สาธุ สาธุ นั่นน่ะ สาธุตลอด เอาว่าใด ฟังอยู่เจ้า ปื้มเจ้า ปื้มหยัง อนุโมทนาบุญกับป้อเลี้ยงเจ้า กับเปิ้นเตื้อมแล้ว ตั๋วบ่เตื้อม มาอนุโมทนาจะใด ต้องเตื้อมตวยกั๋น หื้อได้บุญตวยกั๋น ตี้ส่วนร่วมกับเปิ้นแล้ว ก็ร่วม ดีใจ๋เจ้า ก็เปิ้นยังบวก ตั๋วเก่าต้องบวกขึ้นมาแหมกะ เปิ้นเจ้าภาพเก๊านะ ก็เก๊าก็เฮาก็ต่อกะ มันก็เก๊าก็ต้องมียอดเอาเว้ย ฟังไปเรื่อยกะเจ้า เอามาต่อ เอามาต่อด้วยเน่อ สาธุ อนุโมทนาแม่ บ่าเล่นบ่ได้ เจ้า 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 เจริญพร สาธุเจ้า สวัสดี แซวเล่นยามเจ๊า ขอบคุณหลายๆ เอาเวลาใก้จะหมดแล้วเน่อ 0817836540 0817836540 วันตี้ 11 เมษา วันครบรอบอายุวัฒนมงคล 86 ปี๋ พระเดชพระคุณหลวงปู่พระเทพโกศลเน่อ เจิญญาติโยมตังหลายร่วมถวายมุทิตาสักการะ และร่วมทำบุญตอดผ้าป่าสร้างวัดด้วยกั๋นเน่อ ตี้วัดสะหลีศรีโสดา เชิงดอยสุเตพ ครบรอบ 86 ปี๋ 66 พรรษา ของพระเดชพระคุณหลวงปู่เน่อ พระมหาเถระ ผู้เป๋นร่มโพธิ์ร่มไทร